ఎవరు చెప్పారని వసంత ఋతువులో కోయిల కూసింది? ఎవరు చెప్పారని వేప చెట్టు ఉగాదికి పువ్వు పూస్తోంది? ఎవరు చెప్పారని మామిడి చెట్టు వేప చెట్టు పక్క పక్కనే పెట్టిన ఇది చేదుకాయ కాస్తోంది, అది తీపికాయ కాస్తోంది? ఎవరు ఆదేశిస్తున్నారు? ఎవరు నడుపుతున్నారు ఈ ఋతుచక్రాన్ని? ఎవరు నడుపుతున్నారు ఈ భూమిని? ఎవరు సముద్రం పొంగకుండా ఆజ్ఞాపించి కాపాడుతున్నాడు? జానపదులు పాడుకుంటుంటారు, లక్షలాదిగనున్న నక్షత్రముల నెల్ల నేలరాల కమింట నిలిపాడయా, ఉన్నాడయా దేవుడున్నాడయా, కన్నులకు కనిపింపకున్నాడయా అంటారు. పొంగి పొరలుచు వచ్చి నేలపై పడకుండా కడలి రాయుడి కాళ్ళు కట్టాడయా, ఉన్నాడయా దేవుడున్నాడయా.